वेलकम टू आवर चैनल स्टार्टिंग्स फॉर यू विद महेश इंपॉर्टेंट वीडियो मैं डिस्कस फोर्थ सेमेस्टर डिग्री सेकंड ईयर वाली यूजफुल वीडियो सो इट इज वेरी क्लियर ऑन द बोर्ड एनालिटिकल स्किल्स मॉडल पेपर्स मैं डिस्कस एंड फोर्थ सेमेस्टर फॉर ऑल यूनिवर्सिटीज एंड मन यूज ऑल सेकंड बीएससी वाली यूज एंड सेकंड बीकॉम एंड सेकंड बीबीए एंड सेकंड बीसी सेकंड अंदर की कॉमन पेपर ऑल सेकंड इयर्स अन्नी ग्रूपल अंदर की कॉमन पेपर का नीकते चाल यूजफुल अलग चाने को चाने सब्सक्राइब पक्न बेल आइकॉन क्लिक वीडियो नोटिफिकेशन जो सपोर्ट चाल इंपॉर्टेंट वीडियो लाइक असल मर्चे अंड सो इनको मॉडल पेपर डिस्कसान इकडी मन की अंड रियल एनालिसिस मन फोर्थ सेमेस्टर बीएससी वाले एवरो सो वाली मन वीडियो डिस्क्रिप्शन लिंक्स विजिटी मत वीडियो चूड़ा सो मन वीडियो मॉडल पेपर मन अब्जर्व मन की एनालिटिकल स्किल्स संबंधी फाइव यूनिट्स डेटा एनालिसिस I like sequence series, quantitative aptitude, numerical analysis, and business competitions. And so, five units in each. And the demo is that okay, here okay, objective is there, descriptive part is there. So there is no particular pattern. So my questions are the same. Then explain just how it is easier to do. So without any further delay, let's get into it. सो इपड़े मन डायरेक्ट गाइते पेपर लोकी हेल्प दाम सो ने प्रति मॉडल ये टॉपिक ये यूनिट एला सॉल्व चेयालने चेप्ता उंटा मैक्सिमम कोई आंसर्स उ लेन वाटे उठा सो दट एग्जाम मुझे मॉडल्स अला चूसक चाल ईजी अच्छे टू अवर्स एग्जाम का मन 50 मार्क्स चाल ईजी अभी सो इन ए क्लास ऑफ 24 स्टूडेंट्स कैन स्पीक इंग्लिश फर्स्ट मॉडल अच्छे मन की सेक्शन ए अच्छे 8 क्वेश्चन उठाई सो वी नीड टू आंसर एनी 5 क्वेश्चन सो 5 3 15 अन्ट सो इक कैन स्पीक अना लेट इट बी सम इंग्लिश लांग्वेज अना का बट्टी एन ऑफ ई अंदा हिंदी అన్నాడు కాబట్టి n ఆఫ్ h అనుకుందాం కామన్ గా 17 స్టూడెంట్స్ ఇద్దరు మాట్లాడతారు కాబట్టి n ఆఫ్ e ఇంటర్సెక్షన్ h మనకి 10th క్లాస్ లో గాని ఇంటర్మీడియట్ లెవెల్ లో గాని ఒక ఫార్ములా ఉంటుంది ప్రాబబిలిటీ ఎడిషన్ థియరం n ఆఫ్ a యూనియన్ b ఇస్ ఈక్వల్స్ టు n ఆఫ్ a ప్లస్ n ఆఫ్ b మైనస్ n ఆఫ్ e ఇంటర్సెక్షన్ b అని సేమ్ అదే అప్లై చేశాడు సో 55 అయితే వచ్చింది ఎప్పుడైనా సిరీస్ ఇచ్చినప్పుడు సెకండ్ యూనిట్ క్వశ్చన్ ఇది సీక్వెన్స్ అండ్ సిరీస్ నుంచి सो मन के यूनिट वैज एक्सप्लेन कावे डायरेक्ट मॉडल पेपर्स चुस्कना मन की फुल मार्क्स अटैम्प्ट मॉडल पेपर्स अड्डा चानेल्लो सो इन अब्जर्व मन की एपड़ी सीरीज फर्स्ट आफ् आल डिफरेंस कटी डिफरेंस 8 की 14 की डिफरेंस 6 14 की 25 डिफरेंस 11 25 की 46 डिफरेंस 21 ई विधंगा डिफरेंस कटें वीटिलो एमैना मनकि लाजिक उंदा चूसुकोंडि लेदु मल्ली वीट की डिफरेंस कड़ते 5 वीट की डिफरेंस 10 की डिफरेंस इप्ड लाजिक वादा 5 10 15 अंत एंत ऐड चेयली 20 36 की 20 ऐड 56 82 की 56 ऐड 138 सो ई ब्लैंक रायवल्स नंबर एंत मन की 138 ओके ना सो ई विधंगा मनम चाला ईजीगा अयिते ई नंबर सीरीज दीन मिस्सिंग टर्म अनि चेप्तां सेम अलगे मिस्सिंग टर्म इधर नंबर लो इधर लेटर एनालॉजी ले इकड़ चूस्ते एल अंटे मन आल्फाबेट्स लो 12 एन अंटे 14 पी अंटे 16 सो इध फर्स्ट लेटर लिंक अन्नमाट इदेमवुतुंदी एल अनेदि एंटी मन की 12 एम अनेदि 13 अंटे प्लस 1 अयिंदि मरि जी 7 8th लेटर एंटी आल्फाबेट्स लो मन की हेच सो काबट्टी इकड़ कूडा आंसर कूडा इच्चाडु हेच अला अन्नमाट एन अंटे 14 एम अंटे 13 अंटे माइनस 1 अयिंदि ऐ अंटे 9 8th लेटर हेच अंदुकने मल्ली हेच वच्चिंदि अलग इकड़ पी इज 16 क्यू इज 17 मल्ल प्लस 1 अटे मुंटे प्लस वनक माइनस अन्ट अलगे के अंटे 11 12th लेटर इज एल सो हेच हेचल इज अवर आंसर इला डायग्राम वैसे 3 मार्क्स ईजी सिंप्लीफिकेशन अभी मन रे क्वेश्चन अच्छे चाल ईजी चयचु अवे मन की थर्ड क्वेश्चन अंत फोर्थ क्वेश्चन अन्ट सिंप्लीफिकेशन एलसीएम ऑफ ए फ्रैक्शन अंटे LCM of numerators, HCF of denominator. Formula ఇవ్వలేదు ఇప్పుడు నేను చెప్పాను కాబట్టి మీరు రాసుకోండి ఎప్పుడైనా ఫ్రాక్షన్స్ ఉంటే LCM of numerators 2, 3, 6, 4, LCM ఎంత 12, HCF of 5, 15, 20, 25 is 5. So 12/5 అన్నమాట ఆన్సర్ ఓకేనా ఫైండ్ ద యావరేజ్ నెంబర్ ఆఫ్ బిట్వీన్ 200 అండ్ 350 విచ్ ఎగ్జాక్ట్లీ డివైడ్ అయ్యేది ఏంటి బిట్వీన్ 200 తర్వాత 204 350 అంటే 348
సో వీటికి మనం నెంబర్ ఆఫ్ అర్థమెటిక్ మీన్ యూజ్ చేసి నెంబర్ ఆఫ్ టర్మ్స్ ఫైండ్ అవుట్ చేస్తాం. ఫార్ములా రాసుకోండి, ఏఎన్ ఇజ్ ఈక్వల్స్ టు, అంటే ఏఎన్ ఆర్ టిఎన్ ఇజ్ ఈక్వల్స్ టు ఏ ప్లస్ ఎన్ మైనస్ వన్ ఇంటూ డి. ఓకేనా? ఆ ఫార్ములా యూజ్ చేస్తే ఎన్ వచ్చేస్తుంది మనకి. అలాగే ఏమడిగాడు, యావరేజ్ అడిగాడు. ముందు సమ్ ఫైండ్ అవుట్ చేసేయండి. సమ్ ఫార్ములా ఏంటి, n/2 ఇంటూ ఏ ప్లస్ ఎల్. సో అది సమ్, యావరేజ్ అంటే సమ్ ఆఫ్ అబ్జర్వేషన్స్ బై నెంబర్ ఆఫ్ అబ్జర్వేషన్స్ చేసేస్తే వచ్చేస్తుంది. ఓ డయాగ్రామ్ ఇచ్చాడు, ఈ షేడెడ్ పార్ట్ ఇప్పుడు ఎన్ని పార్ట్స్ ఉన్నాయి, 1, 2, 3, 4, 5, 6, 7, 8. ఎయిట్లో ఎన్ని పార్ట్స్ షేడ్ అయ్యాయి, 1, అంటే ఆన్సర్ ఎంత, 1/8 అంతే. ఇంక మీరు రాయడానికి ఏమీ లేదు, జస్ట్ డయాగ్రామ్ ఇచ్చాడు, సింపుల్గా అయితే మనం ఆన్సర్ చేయొచ్చు. ఓకేనా? టూ నెంబర్స్ ఆర్ 20%, 25% ఆర్ రెస్పెక్టివ్లీ మోర్ దెన్ థర్డ్ నెంబర్. ఇప్పుడు థర్డ్ నెంబర్ ఎక్స్ అయితే 20% మోర్ అంటే ఎంత, మనకి ఎక్స్ ప్లస్ 20% అంటే 1/5. 1/5 అంటే ఏంటి, ఇక్కడ ఎక్స్కి 1/5 అంటే 1/5 ఇంటూ ఎక్స్, ఎక్స్ బై ఫైవ్. 25 అని అంటే x/4. సో రెండు యాడ్ చేస్తే, ఎప్పుడైనా పర్సంటేజ్ డిఫరెన్స్ కావాలి అని అంటే, ఓకేనా, డిఫరెన్స్ బై ఎవరు కావాలి, వాట్ పర్సంటేజ్ ద ఫస్ట్ నెంబర్, ఫస్ట్ నెంబర్ ఎంత, 6x/5, అది డినామినేటర్లే సింప్లిఫై చేస్తే ఆన్సర్ వచ్చేస్తుంది మనకు. ఓకేనా? రైట్ ద ఫార్ములాస్ ఆఫ్ సింపుల్ ఇంట్రెస్ట్ అండ్ కాంపౌండ్ ఇంట్రెస్ట్. సో వీటి ఫార్ములాస్ అడిగాడు. సో మనకి సింపుల్ ఇంట్రెస్ట్ అంటే ఏంటి, PTR/100. కాంపౌండ్ ఇంట్రెస్ట్ అంటే CI = P × 1 + R/100 → N. అది కాంపౌండెడ్ హాఫ్ ఇయర్, లైక్ యాన్యువల్లీ. హాఫ్ ఇయర్లీ అయితే R/2, అదే క్వార్టర్లీ అయితే R/4. ఈ విధంగా నాలుగు ఫార్ములా రాసేస్తే 3 మార్క్స్ ఈజీగా అయితే, 5 మార్క్స్ ఈజీగా అయితే మనకు వచ్చేస్తాయి. ఓకేనా? లాంగ్ ఆన్సర్స్ చాలా ఈజీగా చేయొచ్చు, డేటా ఇంటర్ప్రిటేషన్ ఇస్తాడు. ఈ డేటాలో మనకి వాట్ ఈస్ ద యావరేజ్, పర్సంటేజ్, రేషియో, మ్యాక్సిమం, మినిమం, పర్సంటేజ్ ఇంక్రీజ్డ్, పర్సంటేజ్ డిక్రీజ్డ్ అని ఇలా వీటిలో అడుగుతూ ఉంటాడు. జస్ట్ ఆ టేబుల్ నుంచి ఈజీగా అయితే మనం చేసేసేయచ్చు. ఓకేనా? ఇది కూడా సీటింగ్ అరేంజ్మెంట్ మోడల్. సో లాంగ్ ఆన్సర్లో మీరు డేటా ఇంటర్ప్రిటేషన్కి వెళ్ళిపోండి, డేటా అనాలిసిస్ క్వశ్చన్కి వెళ్ళిపోతే మీకు ఈజీ అయిపోతుంది. ఓకేనా? ఇందాక ఆల్రెడీ 3 మార్క్స్లో చెప్పాం కదా, మిస్సింగ్ టర్మ్, నెంబర్ సిరీస్, అలా. ఇప్పుడు చూస్తే 2 2 స్క్వేర్ 4, 5 స్క్వేర్ = 25, అలా. డి తర్వాత ఎఫ్, డి అంటే 4, ఎఫ్ అంటే 6, అంటే మిడిల్లో ఒక లెటర్ ఈ మిస్ అయింది. జీ హెచ్ హై అంటే ఐ రావాలి. ఓకేనా? అలా అనమాట. సో చాలా ఈజీగా చేయగలుగుతాం. సో ఇది మనకి ఇక్కడ అలాగే 6కి 36 వచ్చింది, మరి 8కి 64. సో అలాగే ఒక లాజిక్ బట్టి మనం అబ్జర్వ్ చేసుకోవాలి. ఓకేనా? సో ఈజీగా రెండు క్వశ్చన్స్ చేయగలుగుతాం. అలాగే 11లో ఏ, ఎప్పుడు 11లో ఏ సింప్లి ఇలాగా సింప్లిఫికేషన్ ఇస్తూ ఉంటాడు. సో ఈజీగా ఇది చైన్ ఫ్రాక్షన్ అని పిలుస్తాం. ముందు వీళ్ళిద్దరిని సాల్వ్ చేయాలి, తర్వాత వీళ్ళిద్దరిని సాల్వ్ చేయాలి, అలాగా సింప్లిఫై చేయండి. సొల్యూషన్ కూడా ఇచ్చాం కాబట్టి జస్ట్ సింప్లిఫికేషన్ చేసుకుంటూ వెళ్ళిపోతే సరిపోతుంది మీకు. ఓకేనా? వాట్ వాస్ ద టైమ్ అండ్ వాట్ టైమ్ ఫ్రమ్ 8 to 9 హ్యాండ్స్ ఆఫ్ క్లాక్ ఆర్ ఇన్ ఆపోజిట్ డైరెక్షన్. ఆపోజిట్ డైరెక్షన్ అంటే మనకి 60H/11. ఆపోజిట్ డైరెక్షన్ అంటే మనం డైరెక్ట్గా ఫార్ములా అప్లై చేసుకోవచ్చు. 60H అంటే ఎంత, 8/11. సింప్లిఫై చేసేయండి, యూ విల్ గెట్ ద ఆన్సర్. ఓకేనా? సో 25 ఫిబ్రవరి 1892, ఫైండ్ ద డే అంటే మండేనా ట్యూస్డేనా ఏంటి అనేది చెప్పాలి. సో ఇక్కడ ఫార్ములా కూడా క్లియర్గా ఉంది కాబట్టి మీకు చూస్తే ఈజీగా వచ్చేస్తుంది. ఓకేనా? అలాగే ప్రాఫిట్ అండ్ లాస్ క్వశ్చన్ 12లో ఏ అండ్ ఏజెస్ క్వశ్చన్ మనకి చాలా ఈజీ అవుతుంది. ఇది నేర్చుకోండి బెటర్. మై గ్రాండ్ ఫాదర్ వాజ్ 8 టైమ్స్ ఓల్డర్ దెన్ మీ టు 16 ఇయర్స్ ఎగో. 16 ఇయర్స్ ఎగో ఎక్స్ వై అనుకోండి. 16 ఇయర్స్ ఎగో అంటే ఏంటి మీనింగ్, -16 చేసేయాలి కదా. ఎన్ని టైమ్స్ అన్నాడు, 8 టైమ్స్, కాబట్టి 8 టైమ్స్ ఒక ఈక్వేషన్ వచ్చింది. తర్వాత ఇంకోటి కూడా అడిగాడు, ఇంకొక ఇది కూడా అడిగాడు. సో ఈ విధంగా సెకండ్ ఈక్వేషన్ కూడా అయితే మనం చూస్తే 3 టైమ్స్ మై ఏజ్ అన్న నెక్స్ట్ హెన్ హీ వుడ్ బి 3 టైమ్స్ అంటే ఏంటి, ఇంటూ 3, 8 ఇయర్స్. 8 ఇయర్స్ అంటే ఇప్పుడు ప్రజెంట్ ఏజ్ ఎక్స్ వై అవుతున్నప్పుడు, 8 ఇయర్స్ తర్వాత అంటే ఏంటి, x + 8 y + 8. రెండింటిని సాల్వ్ చేసే ఎక్స్ వై వచ్చేస్తుంది చాలా ఈజీగా. ఓకేనా? ఇక్కడ ఎప్పుడైనా డిఫరెన్స్ ఇచ్చాడు అనుకోండి, డిఫరెన్స్ ఫర్ 3 ఇయర్స్ ఇచ్చాడో 2 ఇయర్స్ ఇచ్చాడో చెక్ చేసుకోండి CISIలో, అంటే సింపుల్ ఇంట్రెస్ట్ కాంపౌండ్ ఇంట్రెస్ట్లో. సో 3 ఇయర్స్ ఇచ్చాడు కాబట్టి ఏమవుతుంది, PR/100² R/100 + 3. ఒకవేళ లైక్ 2 ఇయర్స్ ఇస్తే ఈ టర్మ్ ఉండదు, అంతే, ఇంకేం లేదు. ఓకేనా? ఈ టర్మ్ ఉండదు. ప్రిన్సిపల్ ఎంత ఇచ్చాడు మనం అదే కదా ఫైండ్ అవుట్ చేయాలి. రేట్ ఆఫ్ ఇంట్రెస్ట్ ఇచ్చాడు కదా, టైం ఇచ్చాడు కదా. సో అన్నీ అప్లై చేసేసేయండి, ఆన్సర్ వచ్చేస్తుంది మనకి, అంతే సింపుల్ అనమాట. ఓకేనా? ఇది 7 మార్క్స్కి. సేమ్ లైక్ కాస్ట్ ప్రైస్ ఇది ఇచ్చాడు అని అంటే మనకు ప్రాఫిట్ అండ్ లాస్. ఇఫ్ ద ప్రైస్ ఆఫ్ పెన్ ఈజ్ రెడ్యూస్డ్ బై 25%, ఇప్పుడు ఇనీషియల్గా
ఒక ఎక్స్పెన్స్ కాస్ట్ 1 రూపీ అనుకున్నాం అనుకోండి, కాస్ట్ ఆఫ్ 1 పెన్ ఎంతో 1/x అవుతుంది, 25% తగ్గింది అని అంటే ఏంటి మనకి మీనింగ్? ఇట్ హ్యాస్ రిడ్యూస్డ్ బై 20. అకార్డింగ్ టు ద క్వశ్చన్ ఎనీ పర్సన్ క్యాన్ బై 2 మోర్ పెన్స్, అంటే ఏంటి ఎక్స్ ప్లస్ 2 పెన్స్, ఎంతకంటే 1 రూపీకి. మరి నెంబర్ ఆఫ్ లైక్ న్యూ కాస్ట్ ఎంత అవుతుంది? 1/x+, ఇందాక 1 అయింది కాబట్టి 1/x, ఇప్పుడు ఎక్స్ ప్లస్ 2 పెన్స్ అంటే ఏమవుతుంది? 1/x+2. డిఫరెన్స్ కట్టే ఎన్ని రెడ్యూస్ అవుతుంది? 25% అంటే ఈ 1/x మనం 25% తీసేస్తే వీడు వస్తాడు అనమాట, అంతే. సో 25% 25/100 అప్లై చేస్తే నెంబర్ ఆఫ్ పెన్స్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు 6. ఈ విధంగా అయితే మనం అనలిటికల్ స్కిల్స్లో ఒక మంచి ఇంపార్టెంట్ పేపర్ని అయితే డిస్కస్ చేసాం. సో కొత్తగా ఎవరైతే వచ్చారో ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ అయితే క్లిక్ చేయడం మర్చిపోవద్దు, వీడియో అంతా లైక్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ద వీడియో. అయితే మీకు సో మీకు ఇందులో ఈ విధంగా మనకి ఏంటంటే కొన్ని డిఫికల్ట్ క్వశ్చన్స్ ఉంటాయి, ఈజియర్ వేలో కూడా క్వశ్చన్స్ ఉంటాయి. మీకు కాన్సెప్ట్ తెలిస్తే, మీకు క్లియర్ కట్ గా కాన్సెప్ట్ తెలిస్తే మీకు ఈజీ అయిపోతుంది. నేనైతే యూనిట్ వైజ్ కూడా వీడియో చేయడానికి ప్లాన్ చేస్తున్నాను, ఒక్కొక్క యూనిట్ కి కూడా మీకు త్వరలో వీడియోస్ కూడా నేను అప్లోడ్ చేస్తాను. ఓకే, ఛానల్ ఎవరైతే కొత్తగా వచ్చారో మాకు సబ్స్క్రైబ్ చేసుకొని ఛానల్ని పక్కన బెల్ ఐకాన్ క్లిక్ చేయండి, వీడియో లైక్ చేయడం అసలు మర్చిపోవద్దు. మీ సపోర్ట్ అనేది నాకు చాలా ఇంపార్టెంట్. మీకు ఇంకా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్ లో మీకు తెలియజేయచ్చు, అలాగే మా కాంటాక్ట్ డీటెయిల్స్ కూడా కింద ఇస్తున్నాము. కాల్ మీ ఫర్ యాప్ అని చెప్పి ఒకటి ఉంటుంది, యాప్ లో మన షార్ట్ ట్రిక్స్ ఫర్ యూ అని మీరు టైప్ చేస్తే మన ఛానల్ నేమ్ అయ్యి షార్ట్ ట్రిక్స్ ఫర్ యూ అని ఛానల్ నేమ్ ని మీరు టైప్ చేసినట్లయితే మీకు కాల్ చేయడం జరుగుతుంది, మీరు లైక్ మాకు కాల్ వస్తుంది. సో యూ కెన్ ఆస్క్ లైక్ ఎనీ డౌట్స్ రిలేటెడ్ టు ద సబ్జెక్ట్ అనమాట. రైట్, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ద వీడియో.